여러분, 매일 반복되는 답답한 도시 생활에 지쳐서 정말 한적한 곳에서 새소리, 물소리 들으며 쉬고 싶다. 이런 생각 한 번쯤 해보시잖아요. 오늘 제가 나와 있는 이곳이 바로 그런 로망을 완벽하게 실현해 줄 곳입니다. 시내에서 차로 딱 20분 거리인데요. 원주민 마을과도 적당히 떨어져 있어서 나만의 프라이버시가 보장이 되고 이 집은 혜택이 정말 많습니다. 내 땅 200평을 온전히 쓰시면서 집 바로 옆이 전부 나라 땅, 국유지예요. 그 국유지에 정말 발만 담궈도 온몸이 시원해지는 일급수 계곡이 흐르고 있습니다. 정성 가득한 정원과 텃밭, 그리고 집안의 반전 매력까지 오늘 저와 함께 구석구석 살펴보시죠. 대지 면적 660제곱미터 200평이고요. 2층 주택 연면적은 132.24제곱미터 40평입니다. 1층 26평, 2층 14평이고요. 내부는 방 3개, 욕실 2개, 거실 2개. 나머지는 화면에 보이는 세부 내역 참고해 주시고요. 주택이 위치한 곳은 충북 제천시 송악면 송안이라는 곳입니다. 전원생활에서 주부님들이 가장 중요하게 보시는 대형마트와 병원이죠. 명지병원 16분, 장락동 CK마트까지는 차량으로 21분이면 되고요. 가까운 고속도로 IC는 26분, 동설 톨게이트까지는 1시간 39분 거리입니다. 오늘의 집은 도로 우측에 딱 자리 잡고 있습니다. 도로 좌측은 전부 국유지고요. 맑은 계곡도 있습니다. 대략적인 토지 경계를 표시했습니다. 매물 세부 내역 다시 한번 체크해 보시고요. 자, 이제 주택 앞쪽으로 가보겠습니다. 주택은 앞당보다 높게 있어서 앞이 막힘없이 탁 트여 있고요. 나지막한 돌담 위에 아기자기하게 올려둔 항아리 소품과 정원수를 보면 주인분의 손길과 감성이 느껴집니다. 그리고 여기 한쪽에 가득 쌓인 장작들 보이시죠? 겨울에 내부를 따뜻하게 해줄 벽난로 장작입니다. 지름로는 국유지 도로라 안전하고요. 도로 좌측에 있는 땅은 전부 국유지인데요. 아래로 내려가면 이렇게 맑은 계곡물이 사시사철 흐릅니다. 여름에 여기 큰 나무 아래에서 수박 썰어 드시면서 발 담그면 그게 바로 최고의 휴양지 아니겠습니까? 전원주택 보실 때 도로 지분 때문에 분쟁 생길까봐 걱정하시는 분들 많으시죠? 이 진입도로는 국가 소유의 정시, 지목 도로라서 통행 장애 걱정 전혀 없이 아주 안전합니다. 지붕이 설치된 전용 주차장이 있고요. 바닥은 블록 마감으로 잡초 뽑을 일도 없고 비가 와도 질척이지 않아서 관리가 정말 편하고요. 주차는 3대까지 가능합니다. 자, 오른쪽을 보시면 감탄이 절로 나오는 예쁜 정원이 펼쳐집니다. 이동하는 길에는 자갈을 깔아놔서 사각사각 밟히는 소리가 들리는데요. 이게 은근히 마음을 편안하게 해주는 힐링 포인트입니다. 잔디바닥 둘레는 나무를 구분해서 화단을 만들어 놨습니다. 주인분께서 매일 아침부터 저녁까지 사랑으로 가꾸신 정원입니다. 이제 자세를 딱 잡고 마당을 빛내줄 소나무가 자리 잡고 있고요. 그리고 정원 끝자락으로 오시면 우리 가족 먹거리를 책임질 넉넉한 텃밭이 있습니다. 옆집이랑은 펜스로 깔끔하게 경계가 쳐져 있고요. 뒤쪽 담장은 높게 올려놔서 밖에선 안이 전혀 안 보입니다. 사생활 보호 확실하죠. 텃밭 옆에 있는 이 비닐하우스도 아주 유용합니다. 농막 정도 크기인데요. 농기구나 공구들을 깔끔하게 보관하는 창고로 쓰고 계십니다. 그리고 사장님들 주목해 주세요. 주인분께서 이 소나무 2그루는 나중에 엄청난 보물이 될 녀석이라고 귀뜸해 주셨는데요. 이 비싼 소나무들도 다음 주인분께 아낌없이 다 드리고 가신다고 합니다. 집으로 들어가기 전에 이 넓은 테라스를 안 볼 수가 없습니다. 공간이 정말 넓고요. 게다가 안에 반투명 렉산 지붕이 설치가 돼 있어서 비가 오나 눈이 오나 공간을 100% 활용할 수 있습니다. 그리고 앞을 보면 가슴이 뻥 뚫립니다. 아기자기하고 예쁜 내 정원 너머로 저 아랫마을 풍경이 한눈에 내려다 보이는데요. 이 풍경을 야외 테이블에서 아침엔 모닝커피, 저녁엔 바베큐 파티 생각만 해도 행복해지시죠? 현관 앞까지 목재 테라스와 지붕이 쭉 연결돼 있어서 동선이 아주 좋습니다. 야외 수도 옆에도 평상을 놓아두셨고요. 간이 싱크대까지 설치해 두셔서 야외에서 요리하고 식사하기 최적의 구조입니다. 현관 좌측 문은 보일러시니까 참고해 주시고요. 이제 안쪽으로 들어가 보시죠. 전실로 들어오면 타일 마감에 신발장이 있고 먼지와 외풍을 막아줄 중문도 설치가 되어 있습니다. 내부 구조는 들어오셔서 좌측이 공동욕실, 우측이 작은 방이고요. 정면에 거실과 주방, 안방이 있는 구조입니다. 먼저 우측의 작은 방부터 가보겠습니다. 공간이 참 아늑하고요. 이 방의 장점은 창문이 양쪽으로 나 있어서 환기가 끝내주고 채광도 좋습니다. 맞은편 공동욕실입니다. 공간이 넉넉하죠. 관리가 정말 잘 돼 있고 샤워 부스가 설치가 돼 있어서 건식으로 사용할 수 있습니다. 자, 이제 이 집의 하이라이트 거실입니다. 소파와 TV
거리가 여유가 있고요. 거실창 양쪽 문을 통해서 테라스로 나갈 수 있습니다. 넓은 거실창 위로 채광창이 하나 더 있고요. 바로 벽난로. 겨울에 여기에 딱 불 지펴놓고 타닥타닥 장작 소리 들으면서 거실에 누워 있으면 그게 바로 영어까지 치유되는 힐링이 되겠죠. 주방 가구는 클래식한 기역자형 싱크대가 시공이 되어 있고요. 가운데는 4인 식탁 공간이 여유 있게 나옵니다. 냉장고 2대짜리 딱 확보가 되어 있고 주방 안쪽에 있는 다용도실을 보시면 세탁기 두고도 옆에 선반이 넓게 짜 있어서 주방 살림 보관하기에 좋습니다. 부부 침실인 안방입니다. 장롱과 큰 침대가 들어가도 넉넉한 사이즈고요. 창도 커서 시원합니다. 안방 안쪽에는 변기 세면대, 환기창이 있는 깔끔한 부부 욕실이 마련되어 있습니다. 자, 이제 2층으로 올라가 보겠습니다. 계단은 중간에 하는 주방 끝쪽에 있어서 자리도 많이 차지 않아서 좋았고요. 계단이 짧은데도 아주 높지 않아서 불편하지 않았습니다. 올라오면 먼저 이 매력적인 공간이 반겨줍니다. 아래 거실이 훤히 내려다 보이는 개방형 2층 구조인데요. 천장의 채광창과 등 덕분에 2층 전체가 아주 밝습니다. 2층 면적만 무려 14평이고요. 독립된 거실 공간으로 쓰셔도 손색이 없습니다. 그리고 안쪽에 있는 2층 방, 면적도 넓고 아주 깔끔하고 해가 정말 잘 듭니다. 손님들 오셨을 때 게스트룸으로 주시면 정말 좋아할 공간입니다. 자, 오늘 저와 함께 시내 20분 거리 국유지 계곡을 품고 정성 어린 정원이 매력적인 1, 2층 전원주택 어떻게 보셨나요? 토지 200평에 건물 40평, 관리가 너무나도 잘 돼 있어서 몸만 쏙 들어오시면 되는 제천 전원주택입니다. 도심 20분 거리에서 맑은 물소리, 새소리와 함께 진짜 휴식을 원하는 분들은 주저하지 마시고 상단에 있는 땅집 부동산으로 빠르게 연락 주시기 바랍니다. 오늘 영상이 마음에 드셨다면 구독, 좋아요, 알람 설정 꼭 부탁드리고요. 저는 다음에도 발품을 열심히 팔아서 더 멋진 매물로 찾아뵙겠습니다. 감사합니다.